วันนี้เป๋นวันเดือน 12 แฮม 7 ค่ำ พร่ำว่าเป๋นวันปุ๊ด วันพูกนี้เป๋นวันพระ เป๋นวันศีล ศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย ก็มาปะมาปบกับรายก๋านเสียงธรรมแสงอรุณ ปะกับอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปะมาปบกับญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลาย เป๋นประจ๋ำกู้เจ๊ากู้เจ๊า เวลาตี 5 เป๋นต้นไป ฮ้องกั๋นลุกปลุกกั๋นตื่น ณ ตี้สถานีวิทยุแห่งนี้ หลายคลื่นหลายสถานี ก่อนอื่นนั้นก็ขออนุโมทนาขอบคุณกับสถานีวิทยุตี้เปิ้นฮับสัญญาณเสียก่อน อนุโมทนา 89.50 บ้านทุ่งเรดิโอ ตั้งอยู่ตี้บ้านป่าสัก ตำบลบ้านก๋าง อำเภอสันป่าตอง จังหวัดเจียงใหม่ คลื่นธรรมะของชุมชน 98.75 วัดห้วยตองสัก 90.0 เวียงป่าเป้าเรดิโอ ทีมงานของคุณดารุณี FM 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง มนต์เสียงธรรม 106.25 อำเภอแม่แจ่ม จังหวัดเจียงใหม่ 103.75 วิทยุชุมชนคนเมืองลี้ 95.75 ล้านนาเรดิโอ อำเภอสบปราบ จังหวัดลำปาง โดยดีเจอ้อย แล้วก็ 101.75 น่านฟ้าเรดิโอ สถานีวิทยุเสียงธรรมจากวัดจันทร์ 103.50 อำเภอกัลยาณิวัฒนา 91.50 วิทยุชุมชนคนนาน้อย จังหวัดน่าน 92.50 สีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน เสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน แล้วก็ตี้ 104.50 สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม วัดฝายหิน มช. อนุโมทนากับสาธุชนท่านผู้ฟังตังหลาย ตี้ติดต๋ามฮับฟังรายก๋านธรรมะ เป๋นประจ๋ำ อาตมาภาพมาจัดรายก๋านหื้อญาติโยมได้ยินได้ฟังในช่วงเวลาตี 5 เป๋นประจ๋ำทุกวันทุกวัน มาปะกั๋นแล้ว บ่หื้อได้ขาดแคลนเสียเวลา วันนี้นำเสนอเรื่องความกตัญญูต่อไป สิ่งตี้เป๋นบ่อเกิดแห่งความสุขความสำเร็จในชีวิตของเฮากู้คน มีเพียงสิ่งเดียวเต้าอั้น อันนั้นคือบุญ บุญจะเป๋นตั๋วสนับสนุนหื้อเฮาได้สำเร็จต๋ามใจ๋ปรารถนา ต๋ามจุดประสงค์ของก๋านได้เกิดมาเป๋นมนุษย์ ตี้เฮาได้เกิดมาในจาตินี้ ก็เพราะว่าบุญเก่าของเฮาทำไว้ เฮามาเกิดจาตินี้ เฮาก็ต้องทำบุญใหม่เข้าไป ตึงวันตึงวันนี้เฮากิ๋นบุญเก่า ศรัทธาญาติโยมท่านตังหลาย เฮาก็ทำกั๋นไป ก๋านตี้กู้คนตี้เกิดมาได้ก๋ายเป๋นมนุษย์ เป๋นก๋ายตี้พร้อมจะสร้างคุณงามความดีทุกอย่าง ทั้งตี้เอาก๋ายตั๋วนี้มากราบมาไหว้เหมาะแก่ก๋านปฏิบัติธรรม เปื้อจะหื้อเข้าเถิงพระรัตนตรัย ก็เพราะว่าเฮาได้ต้นแบบตี้ดี อันนั้นก็คือป้อแม่ครูบาอาจ๋ารย์ ฉะนั้นเฮาจะต้องระลึกนึกเถิงคุณของต้าน แล้วก็ดูแลต้านตึงก๋ายตึงใจ๋ จักจวนหื้อเปิ้นได้สั่งสมบุญบารมีเต็มตี้ จักจวนหื้อเปิ้นได้มาปฏิบัติธรรม เปิ้นบ่มีศรัทธา ก็หื้อเปิ้นเกิดศรัทธา เปิ้นบ่มีศีล ก็หื้อเปิ้นมีศีล เปิ้นบ่ได้ภาวนา เฮาก็แนะนำหื้อเปิ้นได้เจริญภาวนา เหมือนดังกับนิทานอดีต ตี้จะเล่าหื้อญาติโยมต้านสาธุชนได้ฟัง มีครอบครัวนึ่ง ครอบครัวนี้มีลูกป้อจายคนเดียว เป๋นลูกโตน ลูกคนเดียว ได้บำรุงเลี้ยงดูป้อแม่อย่างดี เมื่อแม่ต๋ายจากโลกนี้ไปแล้ว เขาก็ดูแลป้อด้วยดีเสมอมา ป้อของเขาก็ใค่หาคนมาจ้วยทำงานบ้าน จัดแจ๋งหื้อเขาแต่งงานกับแม่ญิงคนนึ่ง ฝ่ายลูกใป๊เมื่อมาอยู่บ้านสามี ต๋อนแรกๆ ก็ดี ญาติโยมปรนนิบัติอย่างดี บ่มีก๋านขาดตกบกพร่อง ต่อมาบ่เมินบ่นานก็เกิดความเบื่อหน่าย กึ๊ดอุบายตี้จะไล่ป้อออกจากบ้าน นางก็จะจ่มหื้อสามีฟังเสมอๆ ว่าป้อเนี่ยเป๋นคนขี้โขด อู้บ่ม่วนหู ชอบหาก้าเรื่องเขาเจ้า แถมบ่ปอก็เอาใจ๋ตั๋วเก่า เวลาตี้อู้ดีๆ ก็โขด อู้ก้อยก็บ่ได้ยิน อู้ดังก็ว่าหาว่าขึ้นเสียงตะคอกใส่ โอ้ ฉันอยู่ฮ่วมบ่ได้อย่างอี้ ถ้าว่าป้ออายุนักแล้ว แถมบ่กี่วันก็คงจะจากโลกไป คุณควรจะเอาป้อไปฝังตี้ป่าจ๊าเหีย ภรรยาก็ยุยงสามีอย่างอี้เป๋นประจ๋ำ ใหม่ๆ ก็บ่ว่าอะหยัง เมินไปเมินไปก็คอยต๋าม แล้วก็ปึกษากั๋นว่า เออ จะจุ จะหลอกป้อไปอย่างใดตี้ป่าจ๊า แล้วเอาไปฆ่าหื้อต๋าย บังเอิญญาติโยม ลูกบ่าวของเขาอายุ 7 ขวบ เป๋นโพธิสัตว์เจ้ามาเกิด เป๋นผู้ตี้มีปัญญาเฉียบแหลม ไปได้ยินก็กึ๊ดว่า แม่ของเฮาก่ำลังทำสิ่งตี้บ่ถูกต้องต๋ามทำนองครองธรรม แม่ของเฮาปลุกปั่นหื้อป้อเนี่ยทำปิตุฆาต คือฆ่าป้อตั๋วเอง มันเป๋นกรรมหนัก ปิดสวรรค์ ปิดนิพพาน โพธิสัตว์เจ้าก็เลยหาวิธีจะขัดขวาง บ่ากองมาเจ๊า ผู้เป๋นป้อนี่ก็ปาปู่หรือว่าอุ๊ยเนี่ยขึ้นล้อ ส่วนละอ่อนน้อย โพธิสัตว์เจ้าอายุ 7 ขวบก็ไปแอบซ่อนอยู่ในล้อก่อนแล้ว เออ ป้อจะว่าอย่างใดก็บ่ยอมลง ในตี้สุดตึงสามคนก็เดินทางไปพร้อมกั๋น บ่ากองไปเถิงป่าจ๊าผีดิบ ป้อก็หยุดล้อ ก๋ำขบกลงไปก็ไปขุดหลุม โพธิสัตว์เจ้าอันเป๋นลูกบ่าวอายุ 7 ขวบเนี่ยก็ตวยก้นไป แล้วก็ทำต๋ามเหมือนป้อกู้อย่าง เหมือนบ่ฮู้เรื่องอะหยัง บ่ากองป้อขุดหลุมก็ถามว่า ป้อ ป้อขุดเอาหาเผือกหาก๋อยเอามันกา ป้อขุดหาอะหยังครับ ป้อก็บอกว่า เออ อุ๊ยเนี่ยแก่แล้ว เฒ่าแล้ว มีโรคภัยไข้เจ็บเบียดเบียน ป้อก็บ่ใค่หื้ออุ๊ยเป๋นตุ๊กข์ทรมาน ใค่หื้ออุ๊ยสบาย ก็เลยกึ๊ดว่าวันนี้ป้อจะเอาอุ๊ยมาฝังนี้ โพธิสัตว์เจ้าได้ฟังอย่างอั้นกึ๊ดว่า โอ้ ป้อก่ำลังจะทำกรรมหนัก ตี้มีแต่ความเสื่อม มีแต่เรื่องเสียมาหื้อ อู้จบ โพธิสัตว์เจ้าก็ไปลู่ขบกจากมือป้อ ขบกก็คือจอบน่ะนะ แล้วก็ตั้งหน้าตั้งต๋าขุดแถมหลุมนึ่งใก้ๆ หั้น ผู้เป๋นป้อนี่ก็ประหลาดใจ๋ก็ถามว่า แล้วลูกจะขุดหลุมเยียะหยัง โพธิสัตว์เจ้าอันเป๋นลูกบ่าวก็บอกว่า เมื่ออุ๊ยแก่แล้ว ป้อจะเอาอุ๊ยมาฝังตี้นี่ ผมก็ขุดไว้ เวลาป้อแก่ป้อจะได้มาอยู่ตวยอุ๊ย เวลาตี้ป้อเจ็บไข้ได้ป่วยชรา ถ้าป้อมีอายุอยู่ต่อก็จะลำบาก ลูกก็ใค่หื้อป้อสบาย ฉะนั้นก็เลยขุดหลุมใก้ๆ อุ๊ยเนี่ย ก็ทำเหมือนป้อกู้อย่างอะ บ่ดีกา นะ โอ้ ศรัทธาญาติโยม ป้อได้ฟังอย่างอั้นก็บ่ปอใจ๋ ก็เลยบอกว่า เยียะหยังลูกมากระทบกระเทียบ ว่าหื้อป้ออย่างอี้ ป้อเนี่ยเป๋นคนเลี้ยงดูลูกนะ แต่ลูกกลับบ่ได้อินดูป้อ บ่เกื้อกูลป้อเลย โพธิสัตว์เจ้าอายุ 7 ขวบเนาะ เปิ้นเป๋นบัณฑิตโล ก็บอกว่า เออ บ่ใจ้ว่าลูกบ่อินดูป้ออะหยังอะ ยังเคารพฮักป้ออยู่เสมอ แต่ลูกบ่อยากหื้อป้อทำผิดพลาดต่ออุ๊ยผู้มีพระคุณ ใผก็ต๋ามตี้เบียดเบียนป้อแม่ ไปประทุษร้าย ไปด่าไปว่า หื้อป้อแม่ได้ตุ๊กอกตุ๊กใจ๋ คนนั้นน่ะ เมื่อต๋ายไปตกมนรกอย่างเดียว บ่ต้องสงสัย ตรงกั๋นข้าม ถ้าใผบำรุงเลี้ยงดูป้อแม่ด้วยข้าวน้ำโภชนะอาหาร มีความกตัญญู เมื่อเขาต๋ายจากโลกนี้ไปแล้ว บุญนั้นจะปกห่มฮักษาตึงแต๊เน่อ ศรัทธาญาติโยม ใผตี้มีความกตัญญูน่ะ บุญปกห่มฮักษา เมื่อจากโลกไปก็ไปสู่สุคติ บ่ต้องสงสัย เมื่อป้อได้ฟังกำอู้ของละอ่อนน้อยอายุ 7 ขวบ เออ ก็กึ๊ดได้ เอ ก็มาบอกว่า เออ ลูกเหย ลูกยังมาหลวก ยังมาฉลาด เจ้าได้แนะนำป้อ จี๊ตางสว่างหื้อป้อ บ่าเดี่ยวนี้ป้อหลงผิดไป เพราะแม่ของลูกน่ะยุยงป้อ อู้กรอกหู ป้อก็เลยผิดพลาด เกือบจะทำกรรมหนัก โอ้ บ่สมควรโน่นนี่ อ่ะ แต่นี้ต่อไป ป้อจะบ่กึ๊ดอย่างอี้แถมแล้ว โพธิสัตว์เจ้าฮู้ว่าป้อนี้สำนึกผิดก็บอกว่า ธรรมดาของแม่ญิง เมื่อเกิดโทสะแล้ว บางทีก็ข่มใจ๋บ่ได้ จะอู้อะหยังก็อู้ จะแสดงกิริยาอะหยังก็ทำต๋ามอารมณ์ ขอหื้อป้อหนักแน่น จะไปหวั่นไหวไปต๋ามอารมณ์ของแม่ ถ้าจะหื้อดี ป้อควรจะหื้อแม่ได้สำนึกผิดตวย แล้วก็กลับตั๋วกลับใจ๋แถมใหม่ จะได้บ่พลาดพลั้งไปทำในสิ่งตี้บ่ดีอย่างนี้แถม เถิงอย่างใด แม่ก็เป๋นภรรยาของป้อ ก็เป๋นแม่ของลูกตี้บังเกิดเกล้า ป้อควรจะหื้อแม่มีสำนึกได้สติ โดยตี้พิจารณาหื้อออกบ้านไป ฝ่ายป้อได้ฟังกำแนะนำของโพธิสัตว์เจ้าอันเป๋นลูก ก็ยินดีปฏิบัติต๋าม แล้วตึงสามคนก็ปากั๋นเดินทางกลับบ้านอย่างมีความสุข ฝ่ายภรรยาของเขา หันสามีกลับมาพร้อมกับบิดาก็บ่ปอใจ๋เนาะ ยืนหัวคันไดเนาะ ศรัทธาญาติโยม แนด่า เนี่ย เอามือเต๊าแอวเนี่ย ด่าว่าด้วยความโกรธ สามีก็เลยไล่ภรรยาออกบ้าน หวังจะหื้อเธอนั้นสำนึกผิด ส่วนตั๋วเองก็ปรนนิบัติดูแลป้ออย่างดี เลี้ยงดูลูกด้วยความฮัก เวลาผ่านไป 2 วัน 3 วัน โพธิสัตว์เจ้าใค่หื้อแม่สำนึกได้อย่าง รวดเร็ว ใค่หื้อแม่สำนึกได้เวยกว่านี้ ก็เลยบอกหื้อป้อป่อยข่าวไปว่า ก่ำลังจะแต่งงานใหม่ ข่าวลือนี้ก็ไปเถิงหูแม่ ก็เดือดร้อน ปิ๊กมาอ้อนวอนลูกบ่าวว่าหื้ออู้กับป้อจ้วยคืนดีกำ จะปิ๊กมาอยู่ฮ่วมกั๋นเหมือนเดิม แล้วสัญญาว่าจะบ่ทำผิดพลาดตั้งแต่บัดนี้เป๋นต้นไป จะปรนนิบัติป้อ ดูแลปู่ ดูแลอุ๊ย เหมือนกับปู๋จาเจดีย์ ปู๋จาพระแก้วเจ้า บ่หื้อขาดตกบกพร่อง ลูกน้อยนี่ก็บอกว่า แม่บ่ต้องไปขอขมา ไปขอขมาป้ออุ๊ยเหียก่อน บ่ต้องขอขมาป้อเตื้อ แล้วต้องทำต๋ามตี้อู้ไว้กู้อย่าง ผู้เป๋นแม่ก็ทำต๋าม นับตั้งแต่นั้นมา ผู้เป๋นแม่ก็ปรนนิบัติสามี ป้อสามีพร้อมกับลูกเป๋นอย่างดี เมื่อละจากโลกไปแล้ว ทุกคนก็ไปสู่สุคติโลกสวรรค์ ท่านผู้ฟังญาติโยม จากเรื่องราวตี้เล่าหื้อญาติโยมเขาตังหลายได้ฟังเนี่ย เฮาต้านตังหลาย จะต้องฮู้จักบุญคุณของผู้มีพระคุณ ก๋านปรนนิบัติดูแลพระอรหันต์ตี้บ้าน ก็คือป้อแม่ของเฮา เป๋นสิ่งตี้บัณฑิตนักปราชญ์เปิ้นสรรเสริญอนุโมทนา เฮาควรเลี้ยงดูเปิ้นหื้อได้รับความสุขตางก๋ายตางใจ๋ หื้อสมกับตี้เปิ้นได้ประคับประคองเลี้ยงดูเฮามาด้วยความเหนื่อยยาก ถ้าหากคุณป้อคุณแม่ เปิ้นบ่มีศรัทธา เปิ้นบ่ได้หื้อตาน ศีลภาวนาก็บ่มี เฮาก็ควรจะจวนเปิ้น ได้ทำสิ่งหมู่นี้ เฮาเถิงจะได้จื้อว่าเป๋นลูกยอดกตัญญู โดยเฉพาะอย่างยิ่งเฮาควรจะแนะนำหื้อเปิ้นได้ปฏิบัติธรรม เพราะก๋านปฏิบัติธรรมนี่ เป๋นเรื่องตี้สำคัญตี้สุด จะปฏิบัติตี้บ้านก็ได้ หาโอกาสอย่างวันศีลเนี่ย สละเวลาไปวัดฟังธรรม จะได้จื้อว่าเป๋นจาวพุทธ แล้วก็เป๋นแบบอย่างตี้ดีตวย ท่านผู้ฟัง กู้ชีวิตตี้เกิดมาในโลกเนี่ย ล้วนแสวงหาความสุข ก็จะต้องดิ้นรนไขว่คว้า หาสิ่งตี้ตั๋วเองกึ๊ดว่าจะทำหื้อตั๋วเองมีความสุข บ่ว่าจะเป๋นบ้าน เป๋นรถ เป๋นคน เป๋นของ หน้าตี้ก๋านงานมั่นคง เมื่อได้สิ่งหมู่นี้มาครอบครองสมใจ๋แล้ว ต๋อนแรกๆ ก็อาจจะมีความฮู้สึกปอใจ๋ เมื่อกาลเวลาผ่านไปสิ่งต่างๆ ก็เสื่อมสลายลง ความสุขตี้เกยมีก็จางหาย คงเหลือเพียงไว้ความตุ๊กข์ทรมาน ศรัทธาญาติโยม เมื่อเป๋นอย่างอี้ แสดงว่าสิ่งภายนอกตี้เฮาเกยแสวงหามานั้น บ่ใจ้สิ่งตี้หื้อความสุขกับเฮาได้แต๊จริง เพราะความสุขตี้แต๊จริงนั้น จะต้องยั่งยืนมั่นคง บ่เปลี่ยนแปลง เมื่อเฮาปรารถนาเมื่อใด ความสุขก็หื้อเฮาได้ ซึ่งผู้ฮู้ตังหลาย เปิ้นได้ค้นปะว่าแหล่งก๋ำเนิดของความสุขตี้แต๊จริงนั้น บ่ได้อยู่ตี้ไหน อยู่ภายในตั๋วของเฮาเนี่ย คือก๋านได้ทำจิตทำใจ๋หื้อเข้าหาธรรม มีสูตรสูตรนึ่ง จื้อว่ามาตุโปสกสูตร เปิ้นแป๋ความมาแล้วว่า ผู้ใดเลี้ยงดูบิดามารดาโดยธรรม บัณฑิตย่อมสรรเสริญผู้นั้นในโลกนี้ เมื่อเขาละจากโลกไปแล้ว ย่อมไปเกิดในสวรรค์ ป้อแม่เป๋นบุพการีชน เป๋นบุพการีชนตี้ทุกคนจะต้องหื้อความสำคัญเป๋นพิเศษ หมั่นหาโอกาสตอบแทนคุณอันยิ่งใหญ่ ทำหื้อได้ เพราะป้อแม่เป๋นผู้ตี้มีอุปการะคุณต่อลูกโดยใจ๋บริสุทธิ์ ก๋านตอบแทนคุณป้อแม่นี่ บัณฑิตนักปราชญ์เปิ้นว่า คนมีความกตัญญูกตเวที เป๋นผู้ตี้มีคุณธรรมสูงส่ง นับว่าเป๋นอภิชาตบุตร เกิดมาแล้วยังใจ๋ป้อแม่หื้อแช่มชื่นเบิกบาน ก๋านตี้ลูกๆ หาโอกาสตอบแตนคุณเปิ้นอย่างสม่ำเสมอ ถือว่าเข้าถึงความเป๋นผู้ตี้หาได้ยากในโลกนี้ อันตี้จริงคุณธรรมคือความกตัญญูนี้สามารถทำหื้อเกิดขึ้นได้ในใจ๋ของคนเฮากู้คนได้ บ่ว่าจะเป๋นละอ่อนคนใหญ่ อยู่ในเพศภาวะใดหรือว่าสภาพใด ถ้าได้นึกถึงคุณงามความดีของคนอื่นอยู่เสมอ ผ่อหันคุณค่าของคนคนนั้น ตี้เปิ้นถ่ายทอดสิ่งตี้ดีงามมาสู่ตั๋วเฮา คุณธรรมนี้ก็เจริญงอกงามขึ้น อย่างเป๋นศิษย์ก็ฮู้คุณครูบาอาจ๋ารย์ หากเป๋นลูกก็ฮู้คุณป้อคุณแม่ ถ้าใผมีคุณธรรมอย่างนี้อยู่ในใจ๋ ก็จะเป๋นตี้เคารพศรัทธา ได้ฮับก๋านยกย่องสรรเสริญจากมนุษย์และเตวดาตังหลาย อย่างเรื่องของโพธิสัตว์เจ้าเมื่อเสวยจาติเป๋นโสณกุมาร ก็จะเล่าเรื่องหื้อญาติโยมได้ฟัง ก็คงจะปอดีกับเวลาตี้เหลืออยู่นี้ เปิ้นเสวยจาติเป๋นโสณกุมาร ในพระจาตินั้นได้เกิดในตระกูลพราหมณ์มหาศาล แล้วก็มีน้องบ่าวจื้อว่านันทกุมาร เมื่อเจริญวัยใหญ่ขึ้นมา ป้อแม่ปรึกษากั๋นว่าจะหื้อลูกตังสองเนี่ยครองเรือนเปื้อจะสืบสกุล แต่โสณกุมารกลับบอกป้อแม่ว่ายังบ่อยากตี้จะอู้เรื่องก๋านมีครอบครัว ใค่ดูแลป้อแม่จ๋นกว่าชีวิตจะหาไม่ จ๋นกว่าจะต๋ายไป เมื่อป้อแม่ล่วงลับไปแล้ว ลูกก็จะออกบวชแสวงหาโมกขธรรม ส่วนนันทกุมารอันเป๋นน้อง ก็มีความต้องก๋านอย่างเดียวกับอ้าย เมื่อเหตุก๋ารณ์เป๋นอย่างอี้ ตึงสี่ก็เลยตัดสินใจ๋ออกบวช อาศัยอยู่ในป่าหิมพานต์ ดาบสผู้เป๋นลูกตึงสองก็จ้วยกั๋นบำรุงเลี้ยงดูป้อแม่อันเป๋นฤๅษี ตั้งแต่เจ๊าจัดเตรียมน้ำล้างหน้า แปรงฟัน ปัดกวาดเสนาสนะตี้อยู่ตี้อาศัย หื้อสะอาดร่มรื่น แล้วก็ออกไปหาผลหมากหลากไม้ตี้มีรสอร่อยหื้อป้อแม่ได้บริโภค เถิงเวลาเมื่อแลงก็ต้มน้ำอุ่นหื้ออาบ ปรนนิบัติอย่างดีเยี่ยมมาตลอด วันนึ่งดาบสผู้เป๋นน้องกึ๊ดว่า เฮาจะต้องหื้อป้อแม่ได้กิ๋นผลไม้ตี้เฮาหามา ก็เลยลุกเจ๊าก่อนอ้าย ออกไปหาผลไม้ แก่นใหญ่พ่องน้อยพ่อง เต้าตี้ปอจะเซาะมาหาได้ จากตี้ตี้ตั๋วเองเกยเก็บตะวาพ่อง แล้วก็ฟั่งเอามาหื้อป้อหื้อแม่ได้กิ๋น ส่วนโสณดาบสโพธิสัตว์ ซึ่งได้อภิญญา บ่ากองเจ๊ามาก็ออกไปหาตี้ไก๋ๆ หาผลไม้ตี้มีรสอร่อย ซึ่งเป๋นผลไม้ตี้รสดี รสอร่อยกว่าน้องบ่าวตี้หามา เมื่อนำมาหื้อป้อแม่ตึงสอง ก็บอกว่าได้กิ๋นผลไม้ตี้น้องเอามาหื้อแล้ว ดังนั้นผลไม้ของอ้ายโสณดาบสตี้เอามาก็เน่าเสียไป อยู่ได้บ่หลายวัน โพธิสัตว์เจ้าก็เลยบอกหื้อน้องว่า น้อง น้องก็มีความปรารถนาดีต่อป้อต่อแม่ แต่อย่าได้ทำอย่างนี้แหมเน่อ เพราะผลไม้ตี้เจ้าเอามานั้น มีขนาดบ่เต้ากั๋น สุกๆ ดิบๆ เมื่อกิ๋นเมินเข้าเมินเข้า จะทำหื้อป้อแม่เนี่ยอายุบ่ยืน แต่น้องก็บ่ทำต๋าม เพราะมีความปรารถนาอย่างเดียวคือใค่หื้อป้อหื้อแม่ได้กิ๋นก่อน เพราะขาดปัญญาในก๋านพิจารณา บ่ยอมเจื้อฟังอ้าย โสณดาบสก็เลยขับไล่น้องหื้อไปอยู่ตี้อื่น เมื่อบ่ฟังกั๋นก็ไปอยู่ตี้อื่นก่อน เปื้อหื้อไปบำเพ็ญธรรมแถมใหม่ จะได้ ดูแลป้อแม่ต่อไป เมื่อน้องได้ฟังอย่างอั้นก็สำนึกผิดในความดื้อรั้นตั๋วเอง บ่สามารถจะอยู่ตี้หั้นได้ ก็เลยหลีกเล่นไปอยู่คนเดียว ปรารถนาปรารภความเพียร จ๋นสามารถทำอภิญญาสมาบัติเกิดขึ้น แล้วกึ๊ดว่าจะเอาพญาเจ้าเมืองทั่วชมพูทวีปเนี่ย มาขอขมาลาโต้ษจากอ้ายบ่าว เปื้อจะได้มีโอกาสมาปรนนิบัติป้อแม่แถม ดังนั้น นันทดาบสก็เหาะไปเฝ้าพญาเจ้าเมืองมโนชะ ได้ทูลว่าจะนำราชสมบัติทั่วชมพูทวีปตึงหมดมามอบแก่พระองค์โดยอานุภาพของตน จะจ้วยคุ้มครองทหารตึงกองทัพ บ่หื้อได้รับอันตราย พระเจ้ามโนชะก็ตอบตกลง ออกทำศึก ได้รับก๋านดูแลจากนันทดาบส อันมีอิทธิปาฏิหาริย์มีฌาน ฉะนั้นทำศึกทุกครั้งก็ชนะทุกครั้ง ไม่มีก๋านเสียเลือดเสียเนื้อ จ๋นกระทั่งเวลาล่วงเลยไป 7 ปี๋ 7 เดือน 7 วัน นันทดาบสก็สามารถรวบรวมราชสมบัติของพญาเจ้าเมืองทั่วชมพูทวีป โดยบ่ต้องเสียเลือดเสียเนื้อ พระเจ้ามโนชะฉลองชัยร่วมกับพญาเจ้าเมืองตังหลาย ตี้สามารถรวบรวมแผ่นดินเป๋นปึกแผ่น โดยพญาเจ้าเมืองตึงหมดก็มีความสมัครสมานสามัคคี โดยอานุภาพของนันทดาบส พญาเจ้าเมืองเหล่านั้นต่างก็นึกถึงคุณของนันทดาบส ตั้งใจ๋จะยกสมบัติหื้อ แต่ท่านปฏิเสธ แล้วบอกความประสงค์ของท่านหื้อทราบว่า ใค่เจิญพญาเจ้าเมืองมหาบพิตรตึงหมดเนี่ย ไปจ้วยอู้จ้วยจ๋าขอขมาลาโต้ษจากโสณดาบสผู้เป๋นอ้าย เปื้อตั๋วเองจะได้ดูแลป้อแม่ต่อไป พญาเจ้าเมืองมโนชะกับพญาเจ้าเมืองตังหลายฮับกำ จากนั้นก็ปากั๋นไปตึง 101 พระองค์ ไปตี้อาสมของโสณดาบสโพธิสัตว์ วันนั้นโสณดาบสก็กึ๊ดเถิงน้องบ่าวพอดีตี้หายไป 7 ปี๋ 7 เดือน 7 วันเหมือนกั๋น ว่าไปอยู่แห่งหนตำบลใด ทีนี้ก็มาตรวจผ่อด้วยทิพยจักษุ ผ่อต๋าติ๊บ ก็หันว่าน้องบ่าวก่ำลังปาพญาเจ้าเมืองมา 101 พระองค์ พร้อมด้วยบริวารเดินทางเปื้อจะมาขอขมา โสณดาบสก็เลยเหาะมาตางอากาศ หื้อพญาเจ้าเมืองตังหลายได้ไหว้ได้สา เมื่อได้หันอานุภาพของโสณดาบส พญาเจ้าเมืองตังหลายปากั๋นสักการะปู๋จา โสณดาบสก็ปฏิสันถารเป๋นอย่างดี จากนั้นท่านก็เนรมิตหนตางหื้อราบเรียบสะดวกสบายสำหรับก๋านเดินทางไปตี้อาสม แล้วก็ทูลเจิญพญาเจ้าเมืองตึงหมด หื้อไปเยี่ยมตี้อาสม นันทดาบสกับพระเจ้ามโนชะ กษัตริย์แถม 101 พระองค์ แวดล้อมด้วยกองทัพ เข้ามาขอขมาต่อหน้าโพธิสัตว์ หื้ออดโต้ษต่อน้องบ่าวตี้บ่เจื้อฟังเกยดื้อ ท่านก็อดโต้ษหื้อ ยกโต้ษไป เพราะใจ๋จริงนี่บ่มีความโกรธเคืองอะหยัง แต่ต้องก๋านจะลดทิฐิมานะ หื้อน้องเจื้อฟังพ่อง จากนั้นโพธิสัตว์เจ้าก็กล่าวว่า นันทะเอ๋ย อ้ายดีใจ๋ตี้น้องได้ทำสิ่งตี้เปิ้งหื้อกับตั๋วเองแล้ว เรื่องในอดีตก็ยกโต้ษหื้อไป ต่อนี้ไปหื้อเธอจ้วยดูแลป้อแม่อย่าได้ประมาท หื้อปฏิบัติต่อท่านหื้อดี หื้อท่านได้บริโภคผลไม้ตี้ดี จงบำรุงท่านอย่างดีทุกเรื่อง นันทดาบสดีใจ๋ตี้อ้ายบ่าวยกโต้ษหื้อ แล้วตึงสองก็จ้วยกั๋นดูแลป้อแม่ตลอดชีวิต เมื่อละจากโลกไปแล้วตึงหมดก็ไปสู่สุคติโลกสวรรค์ ท่านผู้ฟังญาติโยมจะหันได้ว่า บัณฑิตนักปราชญ์ในก๋าลก่อน เปิ้นมีความกตัญญูต่อป้อต่อแม่บุพการีเป๋นอย่างดี แม้แต่ราชสมบัติตี้มีอยู่ทั่วชมพูทวีปก็มีก้าน้อย บ่อาจจะเปรียบเทียบกับบุญคุณ บุญกุศลตี้ได้ดูแลฮับใจ๊ป้อแม่ ท่านถือว่าก๋านตอบแทนพระคุณเป๋นหน้าตี้ตี้ขาดบ่ได้ เป๋นสิ่งตี้ดี ดีประเสริฐ เลิศกว่าก๋านได้ครองทรัพย์สมบัติตึงหมดในโลก ก็เลยยอมสละสมบัติตี้จะได้จะมี เพียงเปื้อจะได้อุปัฏฐากดูแลบุพการี ท่านผู้ฟังญาติโยม ท่านสาธุชนตังหลาย หมู่เฮาเจ้าข้าศรัทธาตังหลายทุกคน ต้องหมั่นบำรุงเลี้ยงดูเปิ้นหื้อดี เพราะว่าป้อแม่เนี่ยเป๋นอรหันต์ของลูก ต้องตอบแทนบุญคุณหื้อสมกับตี้เปิ้นได้เลี้ยงดูเฮามา โดยแต่ตอบแทนบุญคุณเปิ้น ก็คือจวนหื้อเปิ้นได้มีศรัทธา หื้อเปิ้นได้หื้อตานฮักษาศีล หื้อเปิ้นได้เจริญภาวนา เข้าเถิงพระรัตนตรัย อันเป๋นตี้เปิ้งตี้แต๊ในชีวิตของเฮา จะได้เป๋นจื้อว่าลูกกตัญญู อันนี้ก็ฝากศรัทธาญาติโยมตังหลายไว้ ก็มีรายจื้อนี่เนาะ ขออนุญาตได้อ่านเหียกำ เพราะก็ละไว้เมินแล้วเนี่ย โอ้ บ่ได้อ่านเมินละ ไปเมืองน่าน แต่ว่าวันซืนเปิ้นก็รวบรวมหอมมา แม่จันทร์ศรี ปัญโญเนาะ บ้านต้นเผิ้ง บ้านต้นเผิ้งสารภี อนุโมทนาเนาะ ป้อหนานอินสม แม่สะดิธร สะสิธร สะสิธร บ้านต้นเผิ้ง ป้อหนานอินสม แม่สะสิธร ตะศรี ต้นเผิ้งสันทรายสารภี 100 บาท แม่บานโพธิสาร หนองฮาย หมู่ 13 ประนอม มินออน 100 บาท แม่เพลินจิต เกี่ยงนำมา บ้านนาเหลืองนอก เมืองน่าน 100 บาท แล้วก็นางฟองแก้ว แปงพะงา บ้านนาเหลืองนอก เมืองน่านปู้นนะ 100 บาท แม่เพชรดี วุธนู บ้านนาเหลืองนอก 100 บาท แม่จันทร์เพ็ญ วุธนู ร่วมทำบุญมาจ๋ำนวน บ้านนาเหลืองนอกนั่นน่ะ 100 บาท นางรัตนาพร สุโน บ้านนาเหลืองนอก 100 บาท นางชวลิน สิริวนันท์ ทำบุญ 100 บาท แม่อำพร ลังกาใจ 100 บาท แม่ศรีคำ เกี่ยงธรรมา อนุโมทนาทำบุญ 100 บาท แม่สงคติยะ บ้านนาเหลืองนอก 100 บาท ศรีเสริม ชนะตัน บ้านนาเหลือง 100 บาท ป้อสุริยา แม่นงลักษณ์ พิทองจา บ้านเหล่าเหยาใต้ 500 บาท ตานหานายประสงค์ อัปปมา แล้วก็มีป้อประดิษฐ์ แม่สังวาล อันนี้อยู่บ้านหยังก็บ่ได้เขียนเนาะ 100 บาท แม่บัวลอง นี่ไทเหล่ายาวน่ะเนาะ แม่บัวลอง ยะสินธุ บ้านห้วยห้า 100 บาท แม่จ๋ำปี ติทะ บ้านหยังก็บ่ได้เขียนเนาะ ป้อทองคำ แม่อำพร อินทยา อันนี้ก็บ่ได้เขียนรายละเอียดมา บ้านหยังก็บ่เขียน แล้วก็จ๋ำนวนก็บ่เขียนได้มา ก็อ่านไปต๋ามนั้นนะ แม่อุ๊ยน้อย จุ่มแก้วเนาะ ก้าน้ำก้าไฟ 100 บาท ฝากถวายอาจ๋ารย์วรรณชัยแถมร้อย ป้ออุ๊ยดวง โปธาวงศ์ บ้านน้ำจำ ร้องวัวแดง สันก๋ำแปง พร้อมลูกหลาน 500 บาท นายประสิทธิ์ จุ่มแก้ว ทำบุญหื้อกับอุ๊ยดาว จุ่มแก้ว พร้อมครอบครัวลูกหลาน 100 บาท นางจันติ๊บ จุ่มแก้ว อันนี้ฝากตุ๊ลุงยองมา บ่ได้ปะกั๋น จะปะกั๋นวันตี้ 12 ปู้นนะ นางจันทา ทรตัน บ้านห้วยสายตะลี่ ก้าน้ำก้าไฟ 200 บาท นายอุ๊ด นางบัวเงิน ใจชุ่มใจ บ้านห้วยน้ำดิบ ข่วงเปาจ๋อมตอง 200 บาท ป้อป๋า แม่ศรีพันธ์ คำจันทร์ ร่วมทำบุญมา ก้าน้ำก้าไฟ 100 บาท แม่มณฑา แก้วมา แม่จันทร์เรือนใส ทำบุญหาปู่ย่าต๋ายาย ญาติปี้น้องตี้ล่วงลับไป จ๋ำนวน 200 บาท แม่จันทร์เรือนใส ตานหื้อปู่ย่าต๋ายาย ตานหื้อกับป้อมูล นายสมทบ ตาทิศ ผู้ล่วงลับไปแล้ว จ๋ำนวนแถม 200 บาท แล้วก็หมายมีป้อกำนันสุทิน สุรินทะ พร้อมครอบครัว ก้าน้ำก้าไฟ บ้านปากตางเจริญ 200 บาท แม่ศรีวรรณ ชัยดวงแก้ว บ้านปากตางเจริญ 100 บาท แม่ผ่องศรี ปัญญาศรี จ๋ำนวนเต้าใดบ่ได้เขียนเนาะ แม่ละเอียด แบ่งบุญ หนองแฝก 100 บาท ศรัทธาวัดหนองเต่าคำ ป่าไผ่สันทราย เต้าใดบ่ได้เขียนสักกำ กำเป๋นหยัง อนุโมทนา เอาปอนเสียก่อน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง อ้าว สาธุ อนุโมทนาเน่อ ตึงหมดตึงมวลนี่ก็เป๋นก้าไฟ ก้าอินเทอร์เน็ต ก้าอินเทอร์เน็ตนี่ได้จ่ายสามตี้ก่อนนะ เนาะ สี่ตี้ก่อนก่ะ หอฉัน หอฉันนี่ก็ได้จ่ายเดือนไหน 800 ป๋าย ในกุฏินี่มีสองค่าย มีของทีโอทีกับสามบีบี ตี้อาตมานั่งอู้อยู่นี่นะ ถ้าสามบีบีหลุด ก็เอาทีโอทีเข้าใส่ จ๋ำเป๋นได้จ่ายตึงสอง อันนี้ก็บริษัทไหนก็ 700 ป๋าย แถมตี้นึ่งก็ปู๊น ตี้ห้วยตองสัก อันนั้นก็ 800 ป๋าย ทุกเดือนน่ะ เออ แต่ทุกสถานีเหมือนกั๋น บ่ใจ้เฉพาะตี้อาตมารับผิดชอบเนาะ ญาติโยมเน่อ เมืองฝางก็มี ตี้ 104 ก็มีนะ อย่างน้อยเฮาร่วมบุญไป ก็เป๋นก้าอินเทอร์เน็ตหื้อเปิ้นเน่อ ญาติโยม ฟัง 104 ก็ฮอม 104 ฟังเมืองฝางก็ฮอมเมืองฝาง ฟังเมืองน่านก็ฮอมเมืองน่าน ฟังแม่แจ่มก็ฮอมแม่แจ่ม ฟังลี้ก็ฮอมลี้เน่อ ญาติโยม ก็มาอั้น บ่ได้ยินอินเทอร์เน็ตก็ดักปิ้งนะ อินเทอร์เน็ตนี่สำคัญเหมือนกั๋นนะ เนาะ ญาติโยม ก็ขออนุโมทนาโตย อนุโมทนาสาธุ เบิดเมื่อคืนก็ปะกับครูบาอาจ๋ารย์เนาะ เปิ้นจะจัดรายก๋าน ส่วนอาตมาภาพนี่จะมาปะญาติโยมทุกวันปุ๊ดต้นเดือน เดือนไหนเหียเตื้อ ถ้าเมื่อคืนนะ ทุกวันปุ๊ดต้นเดือนเนาะ ญาติโยมท่านตังหลาย วันอื่นๆ นั้นก็มีครูบาอาจ๋ารย์หลายต๋นหลายองค์ เปิ้นก็จะมาปบปะศรัทธาญาติโยมอยู่เนาะ แต่เมื่อเจ๊านี่อาตมาก็บ่ขาด บ่ล้ำตี้จะขาดตี 5 นี่นะ เอาละเนาะ ศรัทธาญาติโยม กำเดียวจะแจ้งข่าวเหียสักหน้อยนึ่ง ข่าวแรกก็อันวัดพระธาตุม่อนจอมพอ ตุ๊ลุงดม ตุ๊ลุงดมตี้เปิ้นฮิบยาเมืองหั้นนะ ตุ๊ลุงดมวัดพระธาตุม่อนจอมพอ เปิ้นมีอายุได้ 65 พรรษา 32 ตุ๊ลุงอุดม วัดม่อนจอมพอ มรณภาพ ปัจจุบันนี้ก็ตั้งศพบำเพ็ญกุศลไว้ตี้วัดพระธาตุม่อนจอมพอ เปิ้นจะปิดศพวันตี้ 13 กันยา ก็เสียดายเหมือนกั๋นน่ะ อาตมาเขาจะไปวันตี้ 12 โอ้ ถ้าบ่จนกั๋นก็จะไปอยู่ อันนี้มันติดต่อกั๋น 2 วัน แต่ว่าถ้าญาติโยมจะไปก็ไปนะ เนาะ ญาติโยมจะไปก็ไปได้ ก็เดี๋ยวผ่อก่อน ถ้าลุกเมืองฝางมาเจ๊าอี้นะ เฮาออกเมืองฝาง เฮาออกบ่อน้ำมัน เฮาก็มาแว่ฮอมม่อนจอมพอ แล้วก็ปิ๊กตางดอยสะเก็ดอี้ก็ได้ ก็ผ่อเวลาก่อน ถ้าเวลาแลงแล้วก็คงบ่ตันน่ะ เนาะ ถ้าเวลาเจ๊าก็ตัน ถ้าเวลาแลงไปแล้วนี่บ่ตัน กั๋วจะมามืดมาค่ำ ลำบากกับรถกับลา เนาะ อันนี้ก็อาตมาก็อาจจะไปอยู่นะ ไปฮ่วมบุญกับเปิ้นอยู่ ก็ผ่อเป๋นสองกำ อาจจะไปถ้าบ่วันตี้ 11 ก็ปวก 13 ปู๊นน่ะ อันนี้ผ่อเป๋นสองกำ เพราะว่าวันนี้กับวันพูกนี่บ่ได้อยู่ ถ้าจะไปก็สี่ก็ไปเลย ไปวันตี้ 11 หรือบ่อั้นก็อาจจะไปวันตี้ 13 อู้เป๋นสองกำบ่แน่ อันนี้เฉพาะตั๋วอาตมา แต่ญาติโยมตางเวียงป่าเป้านี่เปิ้นก็ตึงไปกั๋นอยู่ตลอดอยู่แล้วเนาะ ตุ๊ลุงดม วัดพระธาตุม่อนจอมพอเนาะ เปิ้นมรณภาพไป แล้วก็แถมอันนึ่ง แถมงานนึ่ง อันนี้งานขาวดำเหมือนกั๋นเนาะ อันนี้เป๋นของศรัทธา เป๋นของคนบ้าน เป๋นของคนบ้าน คือท่าน ผอ. ประวิตร อุทัยทัศน์ อาจ๋ารย์ประวิตร อุทัยทัศน์ ซึ่งเป๋นอดีตผู้อำนวยการโรงเรียนบ้านสามหลัง อำเภอดอยหล่อ ได้ถึงแก่กรรมไป ปัจจุบันนี้ก็ตั้งศพบำเพ็ญกุศลไว้ตี้บ้านเลขตี้ 111/1 หมู่ 5 ตำบลขวางเปา อำเภอจอมตอง ตั้งศพบำเพ็ญกุศลตั้งแต่วันตี้ 8 จ๋นเถิงวันตี้ 11 แล้วเปิ้นจะฌาปนกิจศพ วันตี้ 12 กันยายน ตี้สุสานสัญญาแบน อันนี้อาจ๋ารย์ประวิตร อุทัยทัศน์ อายุได้ 66 ปี๋ ลูกศิษย์ลูกหาก็มีนักมากมายอยู่ เปิ้นเป๋น ผอ. ผู้อำนวยการโรงเรียนบ้านสามหลังดอยหล่อนี่นะ อันนี้ก็แจ้งผ่านไป วันตี้ 12 เนาะ วันตี้ 12 นี่ก็ แหมวันพูกวันฮือนี่ก็แจ้งย้ำญาติโยมตังเมืองฝาง แม่อาย ไชยปราการ ไปร่วมฟังธรรมกั๋นเน่อ ธรรมสัญจร ครูบาอาจ๋ารย์ไปหลายต๋นอยู่ แล้วก็ญาติโยมอยู่ตังบ้านหลวงดอยแก้ว จอมตอง บ่สะดวกไปเมืองฝางก็ไปตี้พระบาทผาหมอน อันนี้ครูบาอาจ๋ารย์แถมชุดนึ่งก็จะไปร่วมหล่อพระตี้วัดพระบาทผาหมอน ไปขึ้นไปตังดอยอินทนนท์นี่นะ ก็ฝากเจิญจวน อาตมาเขาก็แบ่งกั๋นไป ตังอย่างใดก็บ่ดี ไปพระบาทผาหมอนนี่ก็นิมนต์ท่านพระครูสถิต ท่านพระครูวิภาส ท่านพระครูกัลยาณประโมทย์ อาจ๋ารย์วรรณชัย แล้วก็ท่านจิรเดชไปตี้พระบาทผาหมอน ส่วนเมืองฝางก็อาตมา พระครูสุเมธ ตุลุงยอง พระครูวรธรรมนาถ แล้วก็ท่านธนอัตถ์ อันนี้จะไปเมืองฝาง วันตี้ 12 แล้วก็ครูบาอาจ๋ารย์ตังเวียงป่าเป้าก็หลายต๋นอยู่ พระสงฆ์หลายต๋นตี้เป๋นพระนักจัดรายก๋าน เปิ้นก็จะร่วมเดินทางไปตวยอยู่ ตี้เมืองฝางวันตี้ 12 อันนี้ก็แจ้งญาติโยมท่านตังหลาย พิธีก๋านเปิ้นจะเริ่มบ่ายโมง เฮาก็ไปเก๋งเจ๊าหน้อย ถ้าเฮาไป เปิ้นปอเริ่มพิธีแล้วมันบ่ม่วนเนาะ เฮาก็ไปเจ๊าหน้อย มันดูต่างอู้กั๋นดีอะ ไปเจ๊าๆ อะ อาตมาเขาจะออก 7 โมงป๋าย ก็บางทีว่า เอ๊ะ บัลลังก์จะได้ไปนอนเหรอก้า แต่ว่าทีมงานฝ่ายหินนี่เปิ้นไปนอนนะ เปิ้นไปวันตี้ 11 ก็ลงตั๋วละ ได้จัดสรรจัดอะหยังลงตั๋วละเนาะ โอ้ ลำอันได้ไปนอนตวยตุ๊ลุงยองก่ะ เนาะ ศรัทธาญาติโยมท่านตังหลาย ก็วันตี้ 12 ตี้เมืองฝาง วันตี้ 14 ถ้าบ่มีหยังเปลี่ยนแปลงก็ วันพูกกับวันฮือนี่อาตมาจะยืนยันแถมกำ อันนี้หน้าบุญตี้ 104 เปิ้นยังฮับอยู่ ก็เบิดเมื่อแลงจะประชาสัมพันธ์แถมกำ วันตี้ 14 กันยา ใผว่างเนาะ บ่ว่าคนหนุ่มคนก๋ำ ลูกเล็กเด็กแดง หรือว่าป้ออุ๊ยแม่อุ๊ยจะไปแอ่วก็ได้ วันจันทร์ตี้ 14 นี่จะเริ่มต้นเนาะ ขนหิน ขนดิน ขนทรายขึ้นไป เปื้อจะเอาไปเตรียมในก๋านสร้างพระธาตุศรีสองเมือง แต่ว่าก็จะเอาถมเติ๊กเก่าหั้นก่อนนะ เติ๊กเก่าก็คือฐานเดิม เปิ้นมีฐานเดิมอยู่หั้น เริ่มกั๋นมา 2520 แล้ว มาจ๋นเถิงฮอดบ่าเดี่ยวนี้ 2563 โอ้ 43 ปี๋ เปิ้นเริ่มตั้งปี๋อาตมาเกิดเนาะ โอ้ 2520 สมัยเจ้าคุณมหาทรัพย์นรินทร์โท ร่วมกับอดีตเจ้าคณะจังหวัดเจียงใหม่แต่ก่อน เปิ้นเป๋นเจ้าคณะอำเภอดอยสะเก็ด วัดบุพารามเดิมน่ะ นะ สมัยมหากมลชุตินทโร สมัยพระศรีธรรมนิเทศ วัดสันป่าข่อยละโด เปิ้นเริ่มกั๋นสมัยนั้นละนะ ก็บ่าเดี่ยวนี้ก็มีพระอยู่หั้นองค์นึ่ง เปิ้นเอาลูกวัดแสนฝางมาไว้หั้น ตั้งจื้อว่าพระศรีสองเมือง คือเอาตั้งระหว่างดอยสะเก็ดกับเวียงป่าเป้า ระหว่างเจียงฮายกับเจียงใหม่ อันนี้เปิ้นจะสร้างเจดีย์ศรีสองเมือง อันนึ่งเมืองเจียงฮายก็จะได้จ๋ำลองดอยตุงมาไว้หั้น เมืองเจียงใหม่ก็จ๋ำลองดอยสุเตพมาไว้หั้นนะ วันตี้ 14 นี่ เฮาไปจ้วยกั๋นปรับพื้นตี้ก่อน เอาหินเอาทรายเอาน้ำคุขึ้นไป เอาน้ำคุไปตวยเน่อ เฮาจะไปรอหื้อเปิ้นจัดก๋านตี้หั้นนี่ คนหลาย เอาน้ำคุไปตวย เอาพั่วเอาหยังไปตวยนะ ห่อข้าวไปตวยเรียบร้อยเลย ห่อข้าวห่อน้ำไปตวยเลย ทำด้วยศรัทธาเนาะ ได้เหียแก่น เตียวทรายเหียแก่นเนาะ เฮาบ่ใจ้ได้เตียวหรอก เข้าแถวกั๋นก่ะ เข้าแถวหันหน้าเข้า ใผอิดก็ย่าง ใผอิดก็ย่าง คนนั้นถอย คนนั้นซุบเข้าไป นี่เนาะ เจิญจวนญาติโยมต้านตังหลาย อาตมาก็ประชาสัมพันธ์ไป เวลาเหลือแหม 3-4 นาที เอ้า จะโทรก็ได้ก่ะ อินดูเปิ้น